ఇటీవల ఢిల్లీలో ఏసీ పేలి ఒకరు మరణించారు. ఈ 3 విషయాలు తెలుసుకోకుండా ఏసీని వాడొద్దు. 1. ఏసీలో గ్యాస్ తక్కువగా ఉండడం వల్ల అది వేడెక్కుతుంది మరియు పేలుడు ప్రమాదం కూడా ఎక్కువ అవుతుంది. అందువల్ల ఎప్పటికప్పుడు రిఫ్రిజరెంట్ స్థాయిని తనిఖీ చేసుకోండి. 2. కంప్రెసర్ వేడెక్కుతున్నట్లయితే ఎలక్ట్రీషియన్ కి చూపించండి. 3. అతి ముఖ్యమైన విషయం ఏమిటంటే వోల్టేజీ కరెంట్లో హెచ్చుతగ్గుల కారణంగా ఏసీ పేలిపోతుంది. అందువల్ల మీరు వోల్టేజీ స్టెబిలైజర్ ను ఇన్స్టాల్ చేయించుకోవచ్చు. ఈసారి వేడి చాలా పెరుగుతుందని అంచనాలున్నాయి. అందరూ ఏసీని కూడా ఎక్కువగా ఉపయోగిస్తారు. సో ఈ వీడియోని అందరికీ షేర్ చేయండి. ఇంట్రెస్టింగ్ న్యూస్ కోసం ఫాలో చేయండి.